มาค่ะพี่น้อง เอาแล้วล่าสุดเรียกได้ว่าเป็นประเด็นเดือดในตอนนี้เลยก็ว่าได้ค่ะพี่น้อง เรียกได้ว่าเรื่องยังไม่จบเนาะพี่น้องเนาะ เอาอีหยังเกิดหยังขึ้นนะคะ นี่แหละค่ะพี่น้อง ก่อนหน้านี้นะคะ ในฝั่งของทางด้านน้องเพลงพิมรดาค่ะพี่น้อง ได้มีการออกมาเคลื่อนไหวแบบนี้ น้องก็บอกว่าตั้งแต่นี้ต่อไป หากคุณแม่ของหนูทักไปยืมเงินใคร หนูขอไม่รับผิดชอบและไม่ชดใช้แทนทุกกรณีนะคะ เรียกได้ว่าเป็นประเด็นเดือด เฮ็ดให้เอฟซีแฟนคลับหลายท่านหลายคนนะคะ พากันให้ความสนใจกับเรื่องนี้อย่างมาก หลายคนก็พากันว่า เอ๊ะ เรื่องราวมันเป็นจั่งใด เอ๊ะ อะไรยังไงเนาะพี่น้องเนาะ เฮาก็เป็นเอฟซีแฟนคลับเนี่ย ที่ถือว่าเป็นคนนอกค่ะพี่น้อง นะ ส่วนเรื่องภายในครอบครัว เฮาก็บ่รู้นำน้องดอกนะ บ่รู้นำน้อง บ่รู้กับครอบครัวน้องนะคะ ว่าเรื่องราวนี้มันเป็นจั่งใดนะคะ จั่งได้มีการมาโพสต์ในที่สาธารณะแบบนี้เนาะพี่น้องเนาะ เฮ็ดให้เอฟซีแฟนคลับหลายคนพากันให้ความสนใจนะคะ กับเรื่องนี้อย่างมาก แล้วล่าสุดค่ะพี่น้องนะคะ แล้วล่าสุด ในฝั่งของคุณแม่ของทางด้านน้องเพลง ก็ได้มีการออกมาเคลื่อนไหวนะคะ เคลื่อนไหวว่าจั่งใด เคลื่อนไหวว่า ถ้าเพลงจะเก่งขนาดนี้ แม่ว่า โดยที่มีคนหนุนหลังไปโหนกระแสดีไหม แฮชแท็กเพลงพิมรดาแฟนเพจ ได้มีการแท็กน้องเพลงค่ะพี่น้อง พร้อมกับบอกว่า ถ้าจะเก่งขนาดนี้ ก็คือแบบตอนนี้นี่ เหมือนมีคนหนุนหลังน้องเพลง ทางด้านแม่ของน้องเพลงก็เลยมีการท้าไปออกโหนกระแสค่ะพี่น้อง เอา เป็นจั่งใดนะคะ เรียกได้ว่าเรื่องนี้บานปลายเลยเนาะพี่น้องเนาะนะคะ ก็บ่ทราบคือกันนะคะ ก็บ่ทราบคือกันนะคะว่าเบื้องลึกเบื้องหลังนะคะ มันเป็นจั่งใดเนาะพี่น้องเนาะ เพราะว่าเพิ่นก็บ่ได้มีการลงรายละเอียดให้เฮาได้เบิ่งนะคะ ตอนนี้นี่หลายคนก็คือพากันสับสนไปเบิดแล้วค่ะพี่น้อง เอฟซีแฟนคลับพากันสับสนแล้ว ในฝั่งน้องเพลงก็บอกว่าคันแม่ของหนูนี่ได้มีการทักไปยืมเงินผู้ใดก็ตาม หนูนี่สิบ่ขอใช้นะคะ หนูสิบ่รับผิดชอบทุกกรณีนะคะ แล้วก็ในฝั่งของทางด้านคุณแม่น้องเพลง ก็ได้มีการเคลื่อนไหวนะคะว่า ถ้าเพลงจะเก่งขนาดนี้ ออกโหนกระแสเลยจะดีไหม เอา เป็นจั่งใดคะพี่น้อง สรุปนะคะ สรุปเรื่องราวมันเป็นจั่งใด อันนี้ก็บ่ทราบคือกันเนาะพี่น้องเนาะ แล้วเอฟซีแฟนคลับหลายท่านหลายคนค่ะพี่น้องก็พากันแห่เข้ามาคอมเมนต์ส่งกำลังใจเทิงแม่เทิงลูกพุ้นละ หลายคนก็คือแบบติดตามเทิงแม่น้องเพลง แล้วก็เทิงติดตามน้องเพลงนำเนาะพี่น้องเนาะ เรียกได้ว่าก่อนหน้านี้ค่ะพี่น้องก็มีประเด็นที่ทางด้านน้องเพลงได้มีการขอออกนะคะ จากทางวงแพรวพราวแสงทองก่อนหน้านี้ ซึ่งก็เป็นประเด็นมาแล้วละก่อนหน้านี้ แล้วนี่ล่ะ มื้อสองมื้อที่ผ่านมาก็มาเป็นประเด็นเรื่องนี้แหละค่ะพี่น้อง เรื่องเกี่ยวกับคุณแม่ของน้องเนาะพี่น้องเนาะ เรียกได้ว่าตั้งแต่ที่ ถามว่าแอดมินติดตามน้องเพลงบ่ ติดตามค่ะพี่น้อง ติดตาม โอ้ ก็เป็นข่าวดังพุ้นล่ะเนาะ น้องเพลงพิมรดานะคะ ติดตามมาตั้งแต่แรกพุ้นล่ะค่ะพี่น้องนะคะ แล้วนี่ล่ะ ในตอนที่น้องได้เข้าไปอยู่กับวงแพรวพราวแสงทองเนาะพี่น้องเนาะ ก็ได้มีคุณแม่กับน้องสาวของน้องเพลงติดตามไปด้วย ซึ่งเฮาก็มองว่าครอบครัวนี้ก็คือสิเป็นครอบครัวที่แบบอบอุ่นน่ารักนะคะ หลายคนต้องใช้คำนี้เลยนะคะว่าเป็นครอบครัวที่เหมือนแบบฮักกัน เอ็นดูกัน แพงกันดี วันเถาะ ก็คือแบบน้องเพลงยอมที่สิแบบออกจากโรงเรียนนะคะ เพื่อที่จะมาเป็นหมอลำนะคะ แล้วก็ไปร้องเพลงส่งเงินให้ครอบครัวจั่งซี้แหม หลายคนก็เลยมองว่าครอบครัวนี้ก็คือสิเป็นครอบครัวที่อบอุ่นน่ารักดี ก็บ่ได้คิดหยังค่ะพี่น้อง คุณแม่ของน้องเพลงตอนนั้นนี่ แอดมินก็มองว่าลาวก็ดีนะคะ ลาวก็ดี ลาวก็โอเคเนาะพี่น้องเนาะ แล้วบัดทีนี้ พอในมื้อนี้มาเห็นเรื่องแบบนี้ เอฟซีแฟนคลับหลายคนก็เลยงงค่ะพี่น้องว่า สรุปแล้วนี่เรื่องราวมันเป็นจั่งใดกันแท้ ผู้ใดผิดผู้ใดถูก หรือว่าจั่งใด หลายคนก็พากันบอกว่า เรื่องในครอบครัวนะคะ เป็นหยังคือจั่งบ่เว้ากันในครอบครัว เป็นหยังจั่งเอามาโพสต์ลงในที่สาธารณะแบบนี้นะคะ มันเฮ็ดให้คนอื่นรู้เรื่องภายในครอบครัวของเฮาเบิด มันแม่นอยู่บ่ หลายคนก็คอมเมนต์เป็นลักษณะแบบนี้ เนาะพี่น้องเนาะ แต่สิจั่งใดก็ตามค่ะพี่น้อง เรื่องราวในครอบครัวสิเป็นจั่งใดก็ตาม เฮากะเป็นแค่เอฟซีแฟนคลับ เฮากะถือว่าเป็นคนนอก เราทำได้เพียงแค่ส่งกำลังใจเท่านั้นเนาะพี่น้องเนาะ แอดมินมองว่านะคะ เรื่องทุกอย่างสิดีขึ้น คันได้จับเข่าคุยกันค่ะพี่น้องนะคะ คันได้เว้ากัน คันได้เคลียร์กัน เชื่อว่าทุกอย่างมันสิดีขึ้นเอง วันเถาะเนาะพี่น้องเนาะ ก็ขอให้เรื่องนี้จบเร็วๆ วันเถาะ จบเร็วๆ แต่ว่าหลายคนพากันมองว่าจนถึงกับขนาดที่คุณแม่น้องเพลง จะมีการท้าน้องเพลงออกรายการโหนกระแสของคุณหนุ่มกรรชัยขนาดนี้นะคะ มันบ่ธรรมดาแล้ว หลายคนว่าจั่งซี้เนาะพี่น้องเนาะ จนถึงกับต้องขนาดนั้นเลยเหรอ แอดมินก็เลยมองว่าคุยกัน จับเข่าคุยกันในครอบครัว สิบ่ดีก่อนติเนาะพี่น้องเนาะนะคะ ตอนนี้ค่ะพี่น้อง อย่างที่เฮาพากันได้ทราบดี อย่างที่แอดมินได้บอกไปเมื่อครั้งต้นนะคะว่า น้องเพลงได้มีการออกจากค่ายแพรวพราวแสงทองแล้วนะคะ แล้วน้องก็มาอยู่บ้านของน้อง แอดมินก็เลยมองว่า ในฝั่งของน้องเพลงกับคุณแม่ของน้องนี่ บ่ได้อยู่บ้านหลังเดียวกันตินะคะ ไม่ได้อยู่บ้านหลังเดียวกันหรอ เป็นหยังคือจั่งบ่เว้ากัน หรือว่าอิหยังจั่งใด หรือว่าอยู่บ้านคนละหลังกันนะคะ อยู่บ้านคนละหลังก็เลยบ่ได้เว้ากันจั่งซี้บ่เนาะพี่น้องเนาะนะคะ กะแม่กับลูกค่ะพี่น้องนะคะ ซึ่งกะเป็นแม่แท้ๆ ของน้องเพลงเนาะพี่น้องเนาะ แอดมินมองว่า สิว่าจั่งใดล่ะนะคะ เรื่องแบบนี้นี่อาจจะเข้าใจผิดกันอิหยังบ่ หรือว่าจั่งใดเนาะพี่น้องเนาะนะคะ กะตามนั้นล่ะค่ะพี่น้อง แอดมินก็บ่ได้รู้เรื่องหยังคักไปก่อนเอฟซีแฟนคลับดอกเนาะพี่น้องเนาะ แต่สำหรับเรื่องนี้นะคะ แต่สำหรับเรื่องนี้ก็ถือว่าเป็นประเด็นนะคะ เป็นประเด็นที่เดือดในโซเชียลเนาะพี่น้องเนาะ สื่อข่าวหลายสื่อก็ได้มีการแห่นำไปเสนอรัวๆ เนาะพี่น้องเนาะ แต่จากที่ได้เบิ่งการเคลื่อนไหวของทางด้านน้องเพลง พิมรดา ล่าสุดค่ะพี่น้อง น้องกะเคลื่อนไหวถึงน้องแท้ๆ ของเจ้าของนี่ล่ะ ก็บอกว่า พี่จะหาตังค์ให้ได้เยอะๆ ส่งน้องเรียนนะ เป็นจั่งใดคะพี่น้อง ยอมออกจากการเรียน ยอมออกจากโรงเรียนเพื่อที่สิมาเป็นหมอลำ แล้วกะมาหาเงินเข้าไปจุนเจือภายในครอบครัวค่ะพี่น้องนะคะ เป็นจั่งใด เรียกได้ว่าพี่สาวคนนี้รักน้องสาวคนนี้มากๆ แล้วก็เชื่อว่าน้องของน้องเพลงก็ฮักเอื้อยเพลงคือกัน วันเถาะเนาะพี่น้องเนาะ นี่ทางด้านเพลงพิมรดาก็ถือว่าเป็นเด็กน้อยที่เก่งแฮงค่ะพี่น้อง เก่งมากๆ เนาะพี่น้องเนาะ เอิ้นว่าพ้อดราม่าสารพัดอย่างนะคะ แต่ตอนนี้น้องก็สู้ น้องก็แบบสู้ในโลกโซเชียลนะคะ ไปเรื่อยๆ ตามทางของน้องนั่นล่ะนะคะ ก็ฝากติดตามทางด้านน้องเพลงพิมรดานำเนาะพี่น้องเนาะ เอาเนี่ยล่ะค่ะพี่น้อง สุดท้ายเรื่องนี้มันสิจบลงจั่งใด เฮาก็ต้องรอติดตามตอนต่อไป วันเถาะนะคะ เอานั่นล่ะค่ะพี่น้อง สำหรับคลิปนี้ก็ขอจบคลิปไว้ส่ำนี้ซะก่อนเนาะค่ะ พบกันใหม่ สวัสดีค่ะ